ఎలా చేసుకోవాలో ఇంట్లోనే చూద్దామండి. ముందుగా టమాటా ముక్కల్ని రౌండ్గా కట్ చేసుకొని చీజ్ని తురుముకుంటేనే పిజ్జాలోకి చాలా బాగుంటుంది. అలాగే పన్నీర్ని కూడా చిన్న చిన్న ముక్కలుగా చేసుకొని పక్కన పెట్టుకోవాలండి. ఈ విధంగా చిన్నగా చేసుకొని పెద్ద ముక్కలు అవసరం లేదు దీనికి. అట్లాగే రౌండ్గా ఉల్లిపాయ ముక్కలు కూడా కట్ చేసుకోండి. నేను స్వీట్ కార్న్ ఉడకపెట్టింది తీసుకున్నానండి. జ్యూసీగా బాగుంటుంది. పచ్చిది వద్దండి, బాగుంటుంది. ఉడకబెట్టిన స్వీట్ కార్న్ బాగుంటుంది. అలాగే క్యాప్సికమ్ ముక్కలు కూడా ఇవన్నీ చూపించిన విధంగా కట్ చేసుకోండి. అలాగే ఇది పిజ్జా టాపింగ్ అండి, ఆల్ ఇన్ వన్. ఇది ఒకటి వేస్తే కనుక మిగతా వేసిన అవసరం లేదు. సాస్లు ఇది ఒకటే సరిపోతుంది. నేను ఇది వెజ్ మైనోస్ అండి, పన్నీర్ మైనోస్ కొంచెం ఎక్స్ట్రా టేస్ట్ కోసం తీసుకున్నానండి. ఇది మీ ఇష్టం, తీసుకోవాలంటే తీసుకోవచ్చు. ఇది పిజ్జా బేస్ అండి. ఇది నేను 4 పీసెస్ సరిపడే పిజ్జా బేస్ తీసుకున్నాను. ఇది ఏ సూపర్ మార్కెట్లో అయినా సరే దొరుకుతాయి. నేను చూపించిన అన్నీ కూడా మీ సూపర్ మార్కెట్లో దొరికేస్తాయండి, ఈజీగానే దొరుకుతాయి. ముందుగా ఒక పెద్ద ప్లేట్లో మన పిజ్జా బేస్ని తీసుకొని ముందుగా తందూరి టాపింగ్ వేసుకోవాలండి. మొత్తం పిజ్జా అంతా పట్టేటట్టు మొత్తం రాసుకొని తర్వాత తందూరి మన మైనస్ కూడా వేసుకోండి. అది కూడా వేసుకొని పిజ్జా బేస్ మొత్తానికి రాయండి. పూర్తిగా ఎక్కడ కూడా గ్యాప్స్ లేకుండా రాసుకోవాలండి. రాసుకున్న తర్వాత మనం కట్ చేసి పెట్టుకున్న వెజిటేబుల్స్ అన్నీ కూడా ఒకదాని తర్వాత ఒకటి ఆ పిజ్జా బేస్ మీద పెట్టుకోవాలండి. ఏ విధంగా అంటే నేను చూపించిన విధంగా మనం కట్ చేసిన ప్రతి పీస్లో కూడా అన్ని వెజిటేబుల్స్ రావాలన్నమాట. ఆ విధంగా మనం చూసుకొని అన్ని వెజిటేబుల్స్ కరెక్ట్గా చూసుకొని పేర్చుకోవాలండి. ముందుగా ఉల్లిపాయలు, తర్వాత క్యాప్సికమ్, తర్వాత టమాటో ముక్కలు, అదేవిధంగా తర్వాత మనకి ముందుగా పెట్టుకున్న ఈ పన్నీర్ ముక్కలు కూడా అక్కడక్కడ పెట్టండి. ఒక చోట వేయకుండా ఒక్కొక్కటిగా తీసుకుని పిజ్జా మొత్తం పెట్టుకోండి. అదేవిధంగా లాస్ట్లో చీజ్ వేయండి. లాస్ట్లో చీజ్ వేసుకోవాలండి. స్వీట్ కార్న్ వేసుకున్న తర్వాత చీజ్ వేసుకోండి, బాగుంటుంది లాస్ట్లో వేసుకుంటే. ఈ విధంగా నేను చూపించిన విధంగా అన్ని వెజిటేబుల్స్ మనం కట్ చేస్తే కనుక పిజ్జా బేస్ని కట్ చేస్తే కనుక ప్రతి ముక్కకి రావాలన్నమాట. ఇది పెప్పర్ పౌడర్ అండి. పెప్పర్ పౌడర్ స్పైసీ కోసం నేను తీసుకున్నానండి. మనం స్పైసెస్ ఏమి వేయలేదు కదా ఇంట్లో, అందుకని పెప్పర్ అండ్ చిల్లీ ఫ్లేక్స్ కూడా నేను తీసుకున్నాను. అది మన ఇంట్లో మనం మిరపకాయలు కొంచెం మిక్స్లో కొట్టుకుంటున్న చిల్లీ ఫ్లేక్స్ వస్తాయి కదా, అదండి. ఒక ప్యాన్ తీసుకొని బాగా వేడెక్కిన తర్వాత ఈ పిజ్జా బేస్ని దాని మీద పెట్టి దానికి సరిపడా గిన్నె ఏదైనా మీ ఇంట్లో ఉంటే కనుక దాని మీద పెట్టండి. పెట్టి ఒక్క 10 నిమిషాలు 5 నిమిషాలు 10 నిమిషాలు సరిపోతుందని చిన్న మంట మీద మనం ఉంచితే కనుక ఆ ఆవిరికి పిజ్జా అనేది పైన చీజ్ ఉంది కదండి, పిజ్జా పైన అదంతా కూడా ఉడికిపోతుంది అన్నమాట. కరిగిపోతుంది పిజ్జా మీద ఉన్న చీజ్. అది కరిగిపోతే కనుక మనకి రెడీ అయిపోయినట్టే పిజ్జా అనేది. ఇది మెల్లిగా మనం ఒక ప్లేట్లో తీసుకొని 4 పీసెస్లా కట్ చేసుకోండి. జాగ్రత్తగా వెజిటేబుల్స్ ఏమి కింద పడకుండా, కంగారు పడకుండా మెల్లిగా కట్ చేసుకొని 4 పీసెస్ లాగా ఈ విధంగా కట్ చేసుకోవాలండి. నేను చూపించిన విధంగా 4 పీసెస్గా కట్ చేసుకోండి. ఇట్లా మరి చిన్నవైతే బాగుంటుంది, చిన్న బేస్ కదా, అందుకనమాట. సో అంతేనండి, మన పిజ్జా రెడీ అయిపోయింది. ఇది నచ్చితే కనుక లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మీ ఇంట్లో కూడా ట్రై చేసి చూసి నాకు కామెంట్ చేయండి. థ్యాంక్ యూ అండి.